บ่ได้ มันมาจังได๋ล่ะนี่นะ มันก็มาหากินตามภาษางัว เขามีแนวออกก่อนนะพ่อ บุกเลย บุกคุณบ่ ใช่ รถกดคุณบ่ เอาบุญจีตำได้บ่ บุญจีตำเลย ตำอีก ตำอีก ได้บ่ ไอ้หลับขึ้นเอาลูก เอาขึ้นเอา หลุด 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 ขาหลุด หลุด บ่ได้ เอาอีกข้างหลังบ่ เอา ขอเลย ขอเลย ถ้าบ่ได้รอบนี้ก็ขุดอีกรอบ หัดอีกแล้วต้องหัด บ่เหลือ บ่ได้ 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 มันเบิดแฮง มันเบิดแฮงแล้วครับ มันดิ้นจนเบิดแฮงกันละ โอ้ย เสียว เหล็ก ยันเหล็ก รัดขามัน ยันซอยแหน่ ยันซอยแหน่ เอาอีกเส้นหนึ่งวะ อีกเส้นหนึ่งก่อนนี่วะ เอาอีกเส้นหนึ่งวะ ตอนที่เกิดเหตุเป็นยังไงก็ว่าฟังนิดนึง ก็คือมันเดินไปข้างหลังครับ มันจะมีรั้ว มันจะอ้อมไปได้ใช่ไหม มันจะมีต้นกล้วย ตอนนั้นวัวมันก็จะไปกินใบกล้วยอะ สงสัยขาหลังมันถอยมาแล้วมันเหยียบลงท่อ มันลงไปพอดีอย่างเงี้ยครับ ตอนเราไปเห็นอีกสักกี่โมงตอนนั้นน่ะ ก็ 5 โมงครึ่งครับผม ดูนาฬิกา 5 โมงครึ่งตอนที่มันตกลงไป ก็นับเวลาเลยครับว่ามันตกลงไปนาน อ๋อ ตอนที่เราจะไปไล่มันก็เห็นมันตกพอดี ใช่ ช่วงนั้น ครับผม ก็พ่อบอกได้ยินเสียง ก็ได้ยินเสียงแล้วผมก็รีบวิ่งไปดูอะไรอย่างเงี้ยครับ ก็บอก 5 โมงครึ่ง นาฬิกา 5 โมงครึ่ง โอเค ก็เลยได้แจ้งให้ ก็เลยแจ้งกู้ภัยไปครับผม โอเค ว่าวัวติดท่อครับ ขึ้นไม่ได้ ครับ ด้านหลังได้บ่ ด้านหลังได้บ่ เดี๋ยวอยู่ แต่ว่ามันสอดบ่ได้ไง ด้านหลังเลย เอาบ่ได้ จะสอดบ่ได้ พ่อ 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 เบิดแฮงละ แล้วมันจะมากินมัน มันบ่ลุกจะได้ มันก็บ่ลุก เนี่ย มันบ่ลุกเลยนะ ไม่ใช่ว่าอยากเอาออก มันออกไปอยู่ เอาฟังขึ้นนะ ไปแล้ว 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 เร็ว หาอะไรอยู่ ลูกมันออกพี่บอล ใช่ ลากไปเลย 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 เอามันหนีเลยนะครับ เดี๋ยวมันกำลังสิลุกละ ประคอง ประคอง ใส่มันไปทีพี่ โอ้ ลากนะพี่ ดึงออกไปนะ ไม่ได้ควบคุม โอ้ เชือกมันของ เชือกมันติดขามันน่ะ ปล่อยเลย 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 ปล่อยให้มันอยู่ตรงนั้นแหละครับ